পিএম সূর্যাঘর। এই পিএম সূর্যাঘর যে স্কিম, যেটা আমরা ভারতবর্ষর প্রায় প্রত্যেকজন নাগরিকে জানি এগু সম্পর্কে। তো পিএম সূর্যাঘরর আন্ডারে মানে মানষর বাড়িয়ে বাড়িয়ে এই সোলার সিস্টেমটা লাগানি হয়। আর এই সোলার সিস্টেম লাগানির পরে যে বিদ্যুৎ বিল যেটা আয়, ওটা কমি যায়, প্রায় জিরো অই যায়। একটা কত পর্যন্ত গেলে জিরো হয়? আপনার 2500 পর্যন্ত জিরো অই যায়। মানে 2500 পর্যন্ত, মানে আপ টু 2500 পর্যন্ত যে ঘরো বিল আয় আর কি, তো এরার মানে 2500 পর্যন্ত বিল জিরো অই যাইবো। মানে 1000 যদি আয়, 1200 যদি আয়, 1500 যদি আয়, তো এগুন দেওয়া লাগতো নায়। এর উপরে আপনে ধরিলেন আরো 1000-1200 টেকা আপনার আরো সেভ থাকবো। ইউনিট ওলা হিসাবে গেলে 300 unit. 300 unit save থাকবো। তো ওরকম সিস্টেম আছে, এই সিস্টেম সম্পর্কে পুরা আমি জানি না। তাইন তাইন অইলো কি পিএম সূর্যাঘরর কাজ করইন, মানষর বাড়িয়ে বাড়িয়ে গিয়া মানে পিএম সূর্যাঘরর যে সোলার সিস্টেমটা আছে ওটা ইনস্টল করইন। তো তান তান কাছ থাকি আমরা জানমু যে এই জিনিসটা কিরকম, কিলা কিতা, আর এগু করলে আমরার ফায়দা নি না নুকসান। তো ভাই, আপনে তো একটু ডিটেইলস কইন পিএম সূর্যাঘরর ব্যাপারে। এগু অ্যাকচুয়ালি সেন্ট্রাল গভর্নমেন্টর একটা স্কিম, প্রধানমন্ত্রী সূর্যঘর। প্রধানমন্ত্রী সূর্যঘর যে একটা স্কিম আছে, সরকারে রাজ সাহায্য দিছইন এটা রিনিউয়েবল এনার্জির উপরে। তে আপনার কেউ যদি লাগাইতা চাইন পিএম সূর্যঘর, তে একটা যেটা সরকারি ব্যাংক আছে, ব্যাংক থাকি লোনর সিস্টেমে অইবো, ওয়ার বাদে জিরো ডাউন পেমেন্টে আপনার লোন অইবো, ওয়ার বাদে আপনার যেমন এখান এস্টিমেট যদি 2 লাখস থাকে, তে 2 লাখসর লোন লওয়ার লগে লগে আমরা সোলার আপনার ঘরো ইনস্টলেশন করিয়া দিলাম। যেমন ধরেন, ফর এক্সাম্পল, আপনার ঘরো সোলারটা ইনস্টলেশন করিয়া দিলাম, ইনস্টলেশন করার বাদে আমরা বাকি যেগুন প্রসেসিংর কাম আছে, আমরা কাম করলাম, করার বাদে সরকার থাকি ফার্স্টে সেন্ট্রালর 85,800, 85,800 টেকা সেন্ট্রালর সাবসিডি হামাইবো, বাদে স্টেটর একটা সাবসিডি আছে, স্টেটর 45,000 স্টেটর সাবসিডি একটা হামাইবো। টোটাল মিলাইয়া 1,30,800 টেকা কাস্টমারে সাবসিডি পাইলাইবো। বাকি যে একটা অ্যামাউন্ট রইবো, ওটা আপনারা লোনও মারতে লাগবো। আচ্ছা, তো মেইন মাত অইছে গিয়া, এটা ইনস্টল করতে প্রায় 2 লাখ টেকার মতো লাগে। 2 লাখর ভিতরে, আন্ডার 2 লাখ। মানে 2 লাখর ভিতরে লাগে। আর ইনস্টল করার পরে সাবসিডি হিসাবে 1,30,000 ঘুরিয়া আইযিবো। 1,30,000 ঘুরিয়া আইযিবো। আর বাকি 70,000 যেগু থাকবো বা 60,000 যেগু থাকবো, জি। ওগু তুমি আস্তে আস্তে ইনস্টলমেন্টর মাধ্যমে মারতায়। ইনস্টলমেন্টর মাধ্যমে মারিয়া যাইতায়। আর ওই ইনস্টলমেন্টর মাধ্যমে মারতায় যেগু, আপনার পার মান্থ তো আপনার 2500 টেকা বিল সেভ অইবো। আর যার ধরেন আপনার 1000 টেকা বিল আয়, তান তো 2500 আয় না, তো তাইন ওই ইউনিট ওগুন জমা অইবো। জমা অওয়ার লগে লগে প্রত্যেক বছর মার্চ মাসো সরকারে 5 টেকা 33 পয়সা করি মাই বিজুলি অ্যাপো অ্যাড করিয়া সরকারে লইয়া নিবো গিয়া ইউনিট ওগুন। ইউনিট ওগুন, হ্যাঁ। ইউনিট ওগুন লইয়া নিবো গিয়া। মানে যে টেকা তুমি ইনস্টলমেন্ট মারতা আছলায়, ও টেকার বদলা ইউনিট পাইলারায়, আর ইউনিট বেচিয়া টেকা দিলারায়। এগু তো 2 বছরে ইএমআই শেষ অই যাইবো। আর আমরা 5 বছরর ফুল সার্ভিসর গ্যারান্টি আছে, কিবা ওয়্যার আছে, কিচ্ছু অইলে আমরার টিম আছইন, টেকনিশিয়ান টিম আইয়া ঠিক করিয়া দিবা। আর 25 ইয়ার্সর ওয়ারেন্টি আছে প্যানেলর। এই পুরা মানে ঠিক করে দেওয়াত কোনো চার্জ নিবা নি? জি না, একটা এগ্রিমেন্ট থাকবো, আমরা 5 বছরর লাগি 100% ফ্রি, কোনো চার্জ নাই। তো by the way, আমরা বর্তমানে যে জাগাত উবাত আছি, যে সোলার যেগুলা দেখতরা আমরার পিছে, এটা অইলো গিয়া আমরার টিমমেট আবুল, আমরার আবুলর ঘর, তার ঘরর উপরে আমরা এখন উবাত এবং তার ঘরো এই সোলার সিস্টেমটা ইনস্টল করা অইছে। তার কাছ থাকি আমরা জানতে পারমু, যেহেতু আমরার টিমর একজনে সোলার সিস্টেমটা ইনস্টল করছে, অলরেডি 2 মাস 3 মাসর মতন অইয়া আছে। তো কিরকম ফ্যাসিলিটি পাইতরা, কিরকম সার্ভিস পাইতরা, ওটাও আমরা জানমু। তাছাড়া তান তান কাছ থাকি গিয়া, মানে, আপনারা যদি চাইন যে solar system install করতা, ঘরো লাগাইতা, তাইলে কন্ট্যাক্ট নাম্বার নিচে দেওয়া থাকবো, ওখানে যোগাযোগ করিয়া। হ্যাঁ? আমরা বিভিন্ন জাগাত লাগাই, যেলা আপনার আসামও লাগাই, আমরা ত্রিপুরাত লাগাই, আগরতলা, ধর্মনগর, এই সাইডও আমরা লাগাই, আর আসামও লাগাই, আর আসামর হর ডিস্ট্রিক্টও লাগাই, আর প্লাস নাগাল্যান্ডও লাগাই, আর আমরা নর্থ ইস্টর বিভিন্ন, মানে, স্টেটও আমরা সোলার ইনস্টলেশন করি, আর প্লাস আমরা পিএম সূর্যঘর মুফত বিজলি যোজনা অকটাত করি, আর লগে আপনারা কেউ যদি এখন কমার্শিয়াল বওয়াইতা, আমরা 500 কিলো, 500 কিলো পর্যন্ত আমরা কমার্শিয়ালর কাম করি। কমার্শিয়ালর নেট মিটারিং করাইয়া দেই, এপিডিসিএলর লগে কউক্কা, আপনার নেট মিটারিং করাইয়া দেই, অ্যাডজাস্ট অই যাইবো। কেউ হসপিটালও লাগাইতা, পেট্রোল পাম্পও লাগাইতা, আমরা কমার্শিয়ালও কাম করি। মানে নর্থ ইস্টর যে কোনো জাগাত আপনারা এই পিএম সূর্যঘরর কাজ করিয়া দিবা। কাজ করিয়া দিতে পারবো। তো এই ভিডিওটা বেশিরভাগ নর্থ ইস্টর ভিতরেও মানষে দেখবা, আমরা সিলেটি ভাষা ওর এরিয়াত চলে। তো যারা যারা দেখতরা, যদি প্রয়োজন পড়ে ইনস্টলেশনর, তে যোগাযোগ করিয়া আপনাইনতে পুরা জিনিসটা বুঝিয়া, যদি আপনাইনতর বুঝো পড়ে, তাইলে আপনাইনতে আরামসে তান তানরে নিয়া ইনস্টল করাইতা পারবা। এখানো যানরে দেখতে পাইতরা বা তাইন তাইন অইলা গি হোজাই থাকি আইছইন। আর ই ভাই অইলা গি আমরার এতদাঞ্চলরও, মনো করো, আমরার সোনাতুলার এরিয়া, তাইন আমরার লগে সুপরিচিত মানুষ। আর তাছাড়া মনো করো তান তানরে ট্রাস্ট করা যায়। আর যেহেতু আমরার আবুলর ঘরো ইনস্টল করা আছে, অর্থাৎ তান তানর লগে সম্পর্ক, মানে ঘনিষ্ঠ আছে। আর আরেকটা ব্যাপার অইছে, 5 বছর পর্যন্ত তাইন তাইন থাকবা পুরা দেখাশোনা করা। এগু 25 বছরর কিতা ওয়ারেন্টি না নি? জি, 25 বছর। তো 25 বছর পর্যন্ত মানে প্রত্যেক 5 বছরে মনে হয় বদলিবা। জি। এগুর যারা দেখাশোনা করে এরা বদলিবা। জি, জি। তো এরপরে যে আইবো তখন তার লগে নিশ্চয়ই মিলাইয়া দিবা। তো মনে করো আপনে এই এরিয়াত কেমন লাগাইছইন, কেমন ঘরো লাগাইছইন? এখনো পর্যন্ত 100র আশপাশ অইযিবো। আমরার এরিয়াত। হ্যাঁ। প্লাস আমার কাছে অন গ্রিড আছে, হাইব্রিড আছে, কমার্শিয়াল আছে, ইন্ডাস্ট্রিয়াল আছে, পিএম কুসুম একটা আছে, আউটাও আছে। পিএম সূর্যাঘর মনে হয় লগভগ আমরার করিমগঞ্জ ডিস্ট্রিক্টও ফারা আছে। আচ্ছা। ভেন্ডার। তে আমরার কাছে ভেন্ডার লগে আছে, প্লাস আমরার কমার্শিয়ালর অপশনটা আছে, যার দরকার পড়ে আমরার লগে কন্ট্যাক্ট করতা পারবা। আমরা মনো করো কমার্শিয়াল হসপিটাল আছে, প্লাস পেট্রোল পাম্পও লাগাইলে আমরা দিতাম পারমু, নেট মিটারিং করিয়া আপনার light bill zero করিয়া দিমু, হাইব্রিড সহ। 24 ঘন্টা কারেন্ট পাইবা, light bill zero পাইবা, কারেন্টর বাদশা আপনে বনিয়া রইবা। স্পেশালি আসামো বিভিন্ন ধরনর ভেন্ডর আইছইন, কেউ বাইরার থাকি, গুজরাট, আহমেদাবাদ, হতার থাকি আপনার কানেকশন লাগাই কিছু আমরার অনর ভাইয়াইন্তে কিছু কাম করিত্রা, ঠিক আছে, তারাও কাম করতা, কিন্তু তারা কিতা করইন, ই সোলারর বিষয়ে স্পেশালি তারা নলেজ নাই। তারা অ্যাকচুয়ালি নলেজ নাই, যেটা ট্রেনিং অয়, ট্রেনিং সেনিং কিচ্ছু নাই। তারা সোলার যেলা লাগানি লাগে লাগাইয়া যাইন গি, বাদে মানষর ইউনিট 100 অয়, 50 অয়, বাদে মানষে ভাবইন সবর অলা সেম। কিন্তু আমরার যেগু কাম অয়, এগু স্পেশালি গুয়াহাটির থাকি টেকনিশিয়ানর ট্রেনিং দেওয়াইয়া আনিয়া বাদে আমরা কাম করাই। তো আপনারা নিশ্চয় বুঝছইন, এরপরেও যদি কিছু বুঝার থাকে, কন্ট্যাক্ট নাম্বার আছে, যোগাযোগ করতা পারবা। এই ব্যাপারে যখন আইয়া আমার সম্পর্কে মামা লাগইন, তাইন আইয়া আলোচনা যখন করছইন, তখন আমার বুঝর মধ্যে পড়ছে। বুঝর মধ্যে পড়ার পরে আমরা এই জিনিসটা লাগাইছি। লাগাইয়া অবশ্য সার্ভিস খুব ভালা পাইয়ার, 585 ইউনিট অইছে প্রায় 2 মাসর ভিতরে। তো আমার অলরেডি 585 ইউনিট জমি গেছে। 585 ইউনিট 5 টাকা 33 পয়সা করি সরকারে আমারে দিব। আমি অবশ্য সার্ভিস ভালা পাইছি, আপনারাও তান তানর লগে কনসাল্ট করবা, করিয়া যখন আপনে আপনার বুঝর মধ্যে পড়বো, তখন আপনে লাগাইবা। আর যদি বুঝর মধ্যে পড়ে না, আউরি লাগাইবা না, পরে আমরারে কইবা, আমরা ই বিষয়ে অত পারদর্শী নায়। যেন তাইন তাইন বুঝাইবা, তান তানর মাতে যদি আপনারার বুঝো পড়ে, আপনারা লাগাইবা। তো আমি অবশ্য তান তানর সার্ভিস ভালা পাইছি, কারণ যখনও আমি কুনু অসুবিধার সম্মুখীন অই, তানরে ফোন করলে তাইন লগে লগে আমারে সার্ভিস দেইন, ফোনও পিক আপও করইন, বা কিতা কিতা সমস্যা, সমস্যাগুলার মানে সমাধান খুঁজিয়া আমরারে দেইন। ধন্যবাদ।